자, 좌골 넓이로요. 푸파에 뒤꿈치를 올려놓습니다. 발바닥 아래에 체크한 건 있는 상태로 유지하면서 엄지와 새끼발가락 동일하게 당겨주시고요. 이때 오른다리를 들어서 준비할게요. 네, 무릎은 펴주실 거예요. 발끝은 최대 몸쪽으로 당기실 거고요. 무릎 최대 펴세요. 자, 요거 유지하면서 가볼게요. 자, 마시면서 밀어봅시다. 자, 허벅지 끌어올리세요. 왼쪽. 오른쪽도 같이. 자, 내쉬고 컬. 슥. 네, 마시고 천천히 미세요. 골반 중립이에요. 내쉬고 컬. 슥. 무릎 구부려지지 않게 오른다리. 자, 마시고 왼다리 쭉 펴서 나가 봅시다. 발끝은 쪽도 당기세요. 내쉬고 컬. 슥. 두 개 더. 마시고 천천히 미세요. 끈적이게. 자, 내쉬고 컬. 슥. 골반 돌아가지 않아요. 배 잡으세요. 하나 더. 마시고 천천히 밀고. 무릎. 내쉬고 컬. 슥. 정지. 무릎 쭉. 오른다리 무릎 덮히기. 둘. 셋. 넷. 다섯. 다리. 쉴게요. 오늘부터. häufig.